আজকে আমার ভাইরে আগুন দি জ্বালায়, সমগ্র আরবর সরকার অকল নীরবে তামশা দেখিলায়। এখন এমন এক সময় আইছে, ফিলিস্তিনরে লক্ষ্য উদ্দেশ্য বানাইয়া তামাম দুনিয়ার মুসলমানে অইয়া জিহাদ ঘোষণা করা সবার উপর ফরজ অইগেছে, সবার ফরজ অইগেছে। আমরা বড় অসহায়, আমরা যারা ইসলামের মাত মাতি, আমরার পুলিশও নাই, র‍্যাবও নাই, চিতাও নাই, কোবরা নাই, আমরা এমপিও নাই, মন্ত্রীও নাই, আমরার কথার কুনু দাম নাই। এরা এমপি অইছে, এরা বাদশা অইছে, আমার ভাইরে মারছে, হে নীরব ভূমিকা পালন করছে। আরবের এই মির্জাফর মুনাফিক সালমান বাদশা কইতো আছিল, "আমরা কে কুথায় আছো, আসো, ফিলিস্তিনরে উদ্ধার করতাম, নাইলে আমরা জান দিতাম, বাঁচার কুনু অবকাশ নাই।" বর্তমান বিশ্ব বড় ফিতনার মাঝে আমরা আছি, বড় দুঃখসাগরো ভাসি গেছি। ইন থাকি উদ্ধার অইবার কুনু পথ পাইরাম না, এক আল্লাহ ছাড়া আর কুনু পথ দেখরাম না। আমরা আজকে শান্তি মনে ওয়াজ কররাম, ভাতও খাইরাম, ঘুমাইরাম। আজকে আমরারই ভাই ফিলিস্তিন আগ্নির ভিতরে হামাইয়া জীবন কাটার, রক্তের গঙ্গা ভেসে যায়, খালি বৃষ্টির মতো বোমার বোমা। কুনু এমপি, মন্ত্রী, সরকার কুনু মাতো নায়। অথচ আল্লাহর রসুলর বাণী, "ইন্নামাল মুমিনুনা কা রাজুলিন ওয়াহিদিন", সমগ্র বিশ্বের মুসলমান একটা শরীর, সমগ্র দুনিয়ার মানুষ একটা শরীর। আমার বুড়ি আঙ্গুল ছিড়ে গেছে, উষ্টা খাইয়া বুড়ি আঙ্গুল ছিড়ে গেছে, আমার মুখ বলছে, "উফ, আমার সর্বনাশ হয়ে গেছে।" বুড়ি আঙ্গুল একটা অঙ্গ, আমার মুখ আর একটা অঙ্গ। ই কিতার দায়? সবর সম্পর্ক আছে আমার অন্তর বায়। আমার মুখের প্রতিবাদ করছে, মুখরে আল্লায় শিক্ষা দিছে, তোমার দেহর মাঝে যে সময় আহত অইবায়, মুখ দ্বারা প্রকাশ করবায়। হৃদয়ের ভাষা প্রকাশ করার জাগা মুখ। আত-তারিখু কাল মিরাতে, আত-তারিখু কাল মিরাতে। মুখ অইলো মানুষর আয়না। আমার অন্তর দেখা যায় না, দেখার কুনু কৌশলও হওয়া যায় না। অন্তর কিলা দেখবায়, যে সময় আমার মুখ বায় চাইবায়। আত-তারিখু কাল মিরাতে, হৃদয়ের আয়না অইলো মুখ। আমার চউখে পানি ধরলে আপনে বুঝবায় আমার অন্তর বালা নায়, আমার মুখে হাসি দিলে আপনে বুঝবায় আমার অন্তরো ফুর্তির সীমা নাই। এখন হুজুরে ফরমাইছইন, "আশাদ্দুল আমালে সালাসুন", দুনিয়ার মাঝে তিনটা কাম অইলো কঠিন। পয়লা অইলো ইনসাফুর রজুলে মিন নাফসিহি, নিজে নিজের প্রতি ইনসাফ করাটা বড় কঠিন। নিজর প্রতি নিজে ইনসাফ করাটা বড় কঠিন। আল্লায় ফরমাইছলা, "আলাস্তু বিরব্বিকুম", আমি কি তোরার আল্লাহ নায়? আমরা সবে কইয়া আইছলাম, "কালু বালা", অবশ্যই তুমি আল্লাহ অইবায়, আমরারে তুমার গোলাম পাইবায়, আমরার জান যাইতে পারে তুমার নাম ছাড়তাম নায়। জমিনো আওয়ার পরে আমরা দুনিয়া কিলা খাওয়া যায়, বিলাস ব্যসনে গা ভাসায়, এটা তো ইনসাফ নায়। যৌবনর ইনসাফ নাই, জীবনর ইনসাফ নাই, গোলামির ইনসাফ নাই, নামাজর ইনসাফ নাই, ওয়াদার ইনসাফ নাই। আমরা আবাল বৃদ্ধ বনিতা আল্লাহর দরবারো ধরা আছি নি না নাই? জমিনো আসার পরে আল্লাহ কুথায়, আমি কুথায়? তু কুজা, সুন্নতে আহমদ কুজা? নবী কুথায়, আমরা কুথায়? আজকে আমার ভাইরে আগুন দি জ্বালায়, সমগ্র আরবর সরকার অকল নীরবে তামশা দেখিলায়। এটা তো মুসলমানর কাম নায়। এখন এমন এক সময় আইছে, ফিলিস্তিনরে লক্ষ্য উদ্দেশ্য বানাইয়া তামাম দুনিয়ার মুসলমানে অইয়া জিহাদ ঘোষণা করা সবার উপর ফরজ অইগেছে, সবার ফরজ অইগেছে। আমরা বড় অসহায়। আমরা যারা ইসলামের মাত মাতি, আমরার পুলিশও নাই, র‍্যাবও নাই, চিতাও নাই, কোবরা নাই, আমরা এমপিও নাই, মন্ত্রীও নাই, আমরার কথার কুনু দাম নাই। এই সমস্ত মুনাফিক মার্কা মুসলমান, এরা এমপি অইছে, এরা বাদশা অইছে, আমার ভাইরে মারছে, হে নীরব ভূমিকা পালন করছে। ই সময় নীরব থাকার কথা নায়। ই সময় যুদ্ধ ঘোষণা করার সময়। আরবের এই মির্জাফর মুনাফিক সালমান বাদশা কইতো আছিল, "আমরা কে কুথায় আছো, আসো, ফিলিস্তিনরে উদ্ধার করতাম, নাইলে আমরা জান দিতাম, বাঁচার কুনু অবকাশ নাই।" এটা অইলো আমরার দাবি। একটা মুসলমান সরকার, এমপি, মন্ত্রী কুন্তা মাতে না। এরা কেউ রাশিয়ায়, কেউ আমেরিকায়, তারা ওদের গোলাম। রাশিয়া বড় কাফিরর দেশ, আমেরিকা বড় কাফিরর দেশ। ওদের মাঝে আমার নবীর আদর্শ নাই, ওদের মাঝে আমার নবীর আদর্শ নাই। আমার নবীর আদর্শ অইলো মুসাওয়াতুল আখি লিমালি আখিহি। এক ভাইয়ে আরক ভাইয়ে সাহায্য সহযোগিতা করতায়, এক ভাইয়ে আরক ভাইর দুঃখ দেখলে দুঃখী অইতায়, ইলা অইতায় নায়, ইমান থাকতো নায়। আস-সাকিতু আনিল হক শায়তানুন আখরাসুন, যে সত্য কথা জানার পরে মাতে না, এ বুবা শয়তান ছাড়াই মুসলমান হতে পারে না। সমগ্র আরবের সরকার মুনাফিকের ভূমিকায়, বুবা শয়তানের ভূমিকায়। আমরা গরিব দেশের মানুষ, আমরার অস্ত্রও নাই, ক্ষমতাও নাই, আমরার শুধুমাত্র চউখের পানি, চউখের পানি ছাড়া কিছু করার ক্ষমতা নাই। আমরা বড় অসহায়। আজকে কিসের ওয়াজ? সমগ্র মুসলমানরে ঐক্যের ডাক দিয়া এই সালমান মুনাফিক মুল্লা সরকারে কইতো আছিল, "ভাইয়াইন, আমরার অস্ত্র নাই, তবে একবার আল্লারে ভরসা বাড়াইয়া দেখি কি অইয়া যায়। চলো সব ফিলিস্তিন ভাই, কিবা মরতাম নাইলে তারারে উদ্ধার করতাম।" এই কথাটা একবার কইলে ফিলিস্তিন স্বাধীন অইয়া যায়। ইসরায়েলে কইবো, "আমি ইটা করতাম নায়।" আমেরিকায় কইবো, "জীবনে আমি এই এশিয়া মহাদেশো আর আইতাম নায়।" কারণ আমরা তো মুসলমান, আমরা মরতাম পারি, কিন্তু মরতে আমরারে দেয় না। আমরা যুদ্ধ জানি, যুদ্ধর পথো আমরারে নেয় না। বিষয় বুঝি না। আমরা যারা শান্তির বাণী প্রকাশ করি, আমরার গেছে ক্ষমতা নাই। আর যারা ক্ষমতা পাইছে, এরার গেছে ইমান নাই, তাকওয়া নাই, ইসলাম নাই। এরা দুনিয়া খাইবার। আর দুনিয়া উজিবাতুন তুয়ালিবুহা কেলাব। দুনিয়া অইলো মরা গরুর ন্যায়। দুনিয়া যারা খায়, আল্লা নবী তারার লগে নাই। ওরা দুনিয়ার কুকুর ছাড়া ওরা মানুষ নায়। আরবের ধনকুব অকল ভোগ বিলাসে গাও ভাসাইছে, রঙ্গমঞ্চর নাটকে জীবন দিছে। আল্লা নবীর আদর্শরে ফালাইয়া তারা দুনিয়ামুখী অইগেছে। ইতার আশা কইরা লাভ নাই। অনে এই সরকার অকলরে সমগ্র মুসলিমে কইয়া এই আরবের সরকার, মক্কা মদিনার সরকাররে হেঁচড়ে টানিয়া গদি থাকি লামাইবার দরকার। ভাইর সামনে ভাইর রক্ত খায়, আপনে মাতরায় নায়, ইটা তো মুসলমানর কাম নায়। জাতিসংঘ, এটা অইলো বর্তমান গরু সংঘ। জাতিসংঘ বর্তমান গরু সংঘ, ইনো ন্যায় ইনসাফ বিচার কুন্তা নাই। কুন দিনও কইছিল এই বার্মার উদ্বাস্তু মুসলিম জনতারে ফিরাইয়া নিবার দায়? নের নি বা? নের নি? 3 টেকার দেশ বার্মা। একবার কইলে এ নেস না কেনে, নিল নে? নে না কিতার দায়? ঘুরাইয়া দেখে এরা তো মুসলমান। মুসলমানরে মারতে হকল কাফিরে কইয়া যায়। মিল্লতুল কুফরি ওয়াহিদাতুন, হকল কাফিরে এক। দেখো না, যেমনে ইসরায়েলে বোমা মারে, অউ সময়ও ইন্ডিয়ার শয়তানে ঘোষণা করছে হে হেরার পক্ষে। অথচ হে আমার বন্ধু প্রতিম দেশ, আমি তার প্রতিবেশী মুসলমান। আমরা কুন্তা মাতরাম না, হে কইলিছে আমি ইসরায়েলর পক্ষে আছি। ইতারে বিশ্বাস করা যায়? হাফ কুনুদিন বাফ অয় না, চরম শত্রু। আমরা থাকতাম নায়, 100 বছর পরে ইন্ডিয়ায় বাংলাদেশর মুসলমানরে বোমা মারবো, মাইরা কই যাইবায়, ফালাইবার জাগা পাইতায় নায়। অউ তারা শুরু করছে। মুসলমান মন্ত্রী, এমপি সব ঘুমাই গেছে, এরা বুঝের না। অউ বার্মারে মাইরা দেখা গেল কি অইয়া যায়, কুন্তা নাই। আর 50 বছর পরে বার্মা তো আইছে, বার্মার মুসলমান নাফ নদী ফারাইয়া চিটাগাং জাগা পাইছে, লাগি আইছে। যেমনে বাংলাদেশে মারবো, কই যাইবায়? বঙ্গোপসাগর ছাড়া যাবার কুনু জাগা নাই। তুমি এমনভাবে হও তৈয়ার, আল্লাহ যেন জিজ্ঞেস করে, "মুসলিম, তুমার কি দরকার?" নামর মুসলমান অইলে কামে আইতো নায়, জান দিবার মুসলমান তৈয়ার করবায়, জান দিবার মুজাহিদ বানাইয়া জমিন থাকি যাইবায়। এখন খানকাত থাকার সময় নাই, মাদ্রাসাত থাকার সময় নাই, মসজিদো থাকার সময় নাই। এখন জেহাদ অপরিহার্য অইয়া যায় মরার দায়। এছাড়া বাঁচার কুনু পথ নাই। ওর স্লোগান অইলো, "জেহাদ, জেহাদ, জেহাদ চাই, জেহাদ করে মরবার চাই, বাঁচার কুনু দরকার নাই। অউ স্লোগান অইতে অইবো আমরার। আমরা রাহবর অকলরে কইরাম, সময় আসার আগে সময়ের পথ ধরউক্কা, সময় আসার আগে সময়ের পথ ধরউক্কা। ই যে অবস্থা শুরু অইছে, ই যে নির্বিচারে বোমা মারের, যুদ্ধর কয়েকটা নিয়ম আছে। শিশু মারার আইন নাই, মহিলা মারার আইন নাই, বৃদ্ধা মানুষ মারার আইন নাই, প্রতিষ্ঠানো বোমা মারার দরকার নাই, এই হাসপাতালো মারার দরকার নাই। ফিলিস্তিন হাসপাতালো মারে, মসজিদো মারে, শিশু বাইচ্চাইন্তরে ধরে জবো করে। মুসলমান শুধু গরু লাখান চাইয়া খালি অবস্থারে অবলোকন করে। তেলা গরুরে ইয়া সিংহয় ধরিলায়, বাঘে ধরিলায়, হকল গরু দৌড়িয়া চায় ইটারে কিলা খায়। সব গরুই উবাইয়া চায় ইটারে কিলা খায়। আমরার সব মুসলমান এমপি মন্ত্রী অকল অইগেছে, খালি চায়, ইখান কয় না যে আমরা বাঁচার দরকার নাই, আমরা মুসলমান। আমরার স্লোগান অইলো, মৃত্যুকে সে বন্ধু বলে, জাপটা ধরে শেষে, ও তার স্বভাব সর্বনেশে। মৃত্যুকে সে বন্ধু বলে, জাপটা ধরে শেষে, ও তার স্বভাব সর্বনেশে। আজকে যদি খালিদ বিন ওয়ালিদর মতো মানুষ অইতো, ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহুর মতো মানুষ অইতো, সালাউদ্দিন আইয়ুবীর মতো মানুষ অইতো, ইসরাইল অত সময় দেশ ছাড়িয়া সাগরো গিয়া পড়িয়া মরতো। আমরা বড় দুঃখিত, আমরার এমপি মন্ত্রীরা, এরা কি আমরার ইতিহাস জানে না? এরা কি আমরার ইতিহাস জানে না? এরা কুন দুঃখে মাতে না? কুন দুঃখে তুরা মাতো না রে ভাইয়াইন? মরবায়, দুনিয়া থাকার জাগা নায়। জমিন থাকি আইছি আমরা, জবায় যাইবার দায়। ই দুনিয়ার বিলাস ব্যসনে 80 বছরে, 100 বছরে গা ভাসাইবায়। ই সুখ আসল সুখ নায়। وبالآخرة هم يوقنون। আখেরাতরে বিশ্বাস করবায়। জীবন এই শেষ নায়, মরণের পরে আসল জীবন শুরু অইয়া যায়। তামাম দুনিয়ার মন্ত্রী এমপিরে বলছি, দয়া করি ফিলিস্তিনর পক্ষ নিয়া এই সমস্ত নিরপরাধ মানুষর দুঃখ দেখিয়া আপনারা রক্তর হুলি খেলা সংগ্রামমুখী বানাউক্কা, মরার উদ্দেশ্য করউক্কা। আপনে মরবার চাইবায়, মাররা মানুষ পাইতায় নায়। আপনে মরবার চাইবায়, মাররা মানুষ পাইতায় নায়। মরা সহজ নায়, মরা সবে ভয় পায়। মুসলমান মরারে ভয় পায় না। মুসলমানে বুঝলে মরার পরে আল্লার নাগাল পাওয়া যায়। কাফিরর ভরসা নাই, মুসলমানর ভরসা আছে যে মরণের পরে জান্নাতো যাইবায়। কাফিরর জান্নাত নাই, তার ডর আছে, মরলে রে বাবা আমার তো শেষ অইয়া যায়। মুসলমান মরতায়, জান্নাতো যাইতায়, এটা কেনে ভয় করতায়? কাজী নজরুল বলছে, গাহি তাহাদের গান, অকাতরে যারা সঁপে গেল প্রাণ। কবি গোলাম মোস্তফা বলছে, সত্যের আলো নিবিয়া গিয়াছে জোনাকির আলো ক্ষীণ, ইসলাম শ্বেত পরশ মানিক দিনে দিনে বিমলিন। সত্যের আলো নিবিয়া গেছে। যারা এমপি মন্ত্রী তারা সততাত নাই, তারা দুনিয়া কিলা খাওয়া যায় অউ চিন্তায় তারা বিভোর অইয়া যায়। এই মন্ত্রী এমপি সরকার, দয়া করি আল্লার দুহাই দিয়া বলছি, দুনিয়া ত্যাগ করবায়, আল্লার ওয়াস্তে আল্লার নবীর উম্মতরে উদ্ধার করতে সমগ্র বিশ্বের মুসলমানে অইয়া ঐক্য সংহতির মাধ্যমে তামাম কাফিরর বিরুদ্ধে জিহাদ ঘোষণা করবায়। তখন তুরা মুক্তির পথ পাইবায়, নাইলে আমরা কই আছলাম আর কই আইলাম। আমরা আছলাম কই, আইলাম কই। আমরার নাম শুনলে কাফিরে কইতো আমরা মুসলমান। আমিরুল মুমিনিন ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু গেছলা আফ্রিকা বায়, হিনো গেছলা তখন কুনু মানুষ নাই, তো নাম লিখিয়া আইছলা তান প্রতিনিধি অকলে, ওমররে লইয়া আমরা আফ্রিকায় আইছলাম। কয়েকদিন পরে জঙ্গলিয়া মানুষে দেখলো ওমরর নাম লেখা, পরে চিঠি লেখছে, আমিরুল মুমিন ওমর, আপনে আমরার দেশো আইছলায়, আবার কুনু দরকার নাই। আমরা তুমার পদর ধ্বনি ইনো দেখার পরে আপন মনে মুসলমান অইয়া গেলাম। আজকে এই মুসলমানরে লইয়া বিলালে যেলা ইঁদুরে ধরিয়া খেলা দেখায়, হকল কাফির অকল মিলিয়া মুসলমানর রক্ত খাইয়া তামাম বিশ্বরে নেটওয়ার্কে খেলা দেখায়, কিলা মুসলমান মারা যায়। আমরার রাজা বাদশা ঘুমাইয়া বইছে, অতা দেখার দায়। এখন তো হেলিকপ্টার দিয়া এই দুবাই, কাতার, Yemen, Syria, Saudi ঝাঁপাইয়া পড়ার দরকার, যে আর ঘরো বসার সময় নাই। জন্মর আগ থাকি শুরু অইছে মাইর, ই মাইর শেষ অইতো নায়, একদিনে শেষ অইযিবো। অনে রক্ত গঙ্গা হলো চাঙ্গা এই ফিলিস্তিনর মাঝে। আর কত রক্ত দিতে বা? আর কত ভিড় জমবে লাশের, ভাসবে সাগর রক্ত লাল, মরবে দ্রোহের অগ্নিশিখায়, আর কত বীর পঙ্গপাল। শিশু বাইচ্চা মারা যায়, কামানর সামনে পাথর লইয়া ইটায়। আমরার মন্ত্রী, এমপি, সরকার যারা আছে, এরা তামশা দেখে, এরার ফৌজ কেনে ছাড়ে না, কেনে ঘোষণা করে না যে আমরা মুসলমান, আমরার ভিতরে আছে ইমান, আমরা মরারে ভয় করি না, আমরা শেষ মরা মরতাম, কাফির অকল প্রস্তুত থাকো, আমরা আইরাম। ই কথা তারা কেনে কয় না, অখান তো আমরা বুঝি না, আমরা বুঝে আসে না। হাজিরিনে কেরাম, আল্লার নবী নূরে মুজাসসম মুহাম্মদুর রাসূলুল্লাহর জিহাদের বাণী আছে, কোরআন শরীফ আছে, হাদিস শরীফ আছে। যদি কুনু মুসলমানে যুদ্ধ শুরু করি যায়, হেরা পারতো নায়, পার্শ্ববর্তী দেশর লাগি এরারে সাহায্য করা ওয়াজিব অইয়া যায়। ইনো কুনু ইখতিলাফর মসলা নায়। আইজ 150 বছর ধরি মাইরা যায়। আমার জন্মর আগ থাকি শুনছি, এই ফিলিস্তিনে মাইর খায়, এরারে মাইরা যায়। কত হাজার মানুষ মাইরা পরে আবার আপোষ অয়, আবার 1 বছর বাদে আবার মাইর লাগায়। আর আমরার রাজা অকলে কইন, অয়, অয়, তারা ন্যায়, মারা ঠিক নায়। অতা কইবার সময় আছে নি আর? আল্লাহ, তুমি এই সমস্ত এমপি, মন্ত্রী, মুসলমান সরকারর মাথার মাঝে শুভ বুদ্ধির উদয় করি দেউক্কা, কউক্কা আমিন। হাজিরিনে কেরাম, আল্লার রসুলে ফরমাইছইন, "আখরিজুল ইয়াহুদা ওয়ান নাসারা মিন জাজিরাতিল আরব।" রাওয়াহুল বুখারী। হুজুরে ফরমাইছইন, "আখরিজুল ইয়াহুদা ওয়ান নাসারা মিন জাজিরাতিল আরব।" আরবর পবিত্র জমিন থাকি ইহুদি খ্রিস্টানরে তুরা বহিষ্কার করি দিবায়, চাইও তুরার জান থাকতে ইনো আইতে দিবায়। এই সালমান, এই আব্দুল্লাহ, এই আব্দুল আজিজ, এই সৌদ, এই মাকরাম, এই কলঙ্কিনী অধ্যায় রচনা করছে। ইসলামর নামে হারামাইন শরীফাইনর রাজা অইছে, হে মুনাফিক অইয়া আমেরিকার লগে আতাত করিয়া আমেরিকার সৈন্যরে আইন্না আরবর পবিত্র ভূমির মাঝে জাগা দিছে, আর অতারে খাওয়াইতেছে আর তেল দিতেছে। ইটা কি ইনসাফ অইলো? ই দেশর নাম জাজিরাতুল আরব, সৌদি আরব আছিল না। সৌদি আরব অইলো কিতার দায়? আমেরিকার রিগেনর লগে চুক্তিপত্র করিয়া তুর্কির বাদশা সুলতানুস সালিস আব্দুল হামিদ খান এরারে মারিয়া মুনাফিকি কইরা, যেলা আমরার বাংলাদেশর ঘসেটি বেগম আর মীর জাফর আলী খান, এই শয়তান আর শয়তানি মিলিয়া ইংরেজর লগে আতাত কইরা লর্ড ক্লাইভরে অনো আনিয়া 4 লক্ষ সেনাবাহিনীর প্রধান আছিল মীর জাফর আলী খান। হে যুদ্ধ করে না। নবাব সিরাজউদ্দৌলায় কইলো, "চাচা, আমার মাথার মুকুট তুমার পাওর তলে রাখলাম, দয়া করি যুদ্ধটা করবায়।" হে যুদ্ধ করছে না। এই মীর জাফরে নবাব সিরাজউদ্দৌলারে মারিয়া লওয়াইছে। বাদে হে কদিন রাজত্ব করছে, সবার আগে তারেউ মারছে। এই সৌদি সরকারে বুঝের না, আরবর শরীফ হুসেন মীর জাফর, এই মাকরাম, অউ সৌদ, অউ তিনো শয়তান মুনাফিকি কইরা আমেরিকার রাজার লগে আতাত করিয়া অউ তুর্কির বাদশারে মারিয়া সমগ্র মুসলমানর শক্তি শেষ করছে। অউ দিন থাকি সমগ্র বিশ্বের মুসলমান ছড়িয়ে ছিটিয়ে যতায় ততায় এলোমেলো হয়ে গেছে। অউ একত্রতা শেষ অইগেছে। বউত লম্বা ইতিহাস, কিতাব আমার গেছে আছে, কিতাব আমার গেছে আছে। তারা কিলা তুর্কির বাদশারে মারছে, ই কিতাবর নাম অইলো ইতেরাফাতুল জাসুসে ফিল ইনকেলেজি। কিতাবর নাম অনে বাংলা বারাই গেছে, ইতেরাফাতুল ফিল জাসুসিল ইনকেলেজি। ইংরেজি অউ গোয়েন্দা অকলে কিলা মুসলমানর মাঝে পার্থক্য ধরাইছে। অউ যেলা বাংলাদেশরে দখল করছে, অউলা সৌদি আরব দখল করছে। আর চুক্তি করছে, "তুমি আমার কথায় চলবায়, রাজ্য তুমি পাইবায়।" অউ তারার দরকার অইলো আল্লাহ, নবীর দরকার নাই, আমেরিকারে কিলা খুশি করবায়। অউ ইতা আমেরিকা আনছে। অউ সবটি এক অইয়া মুখ বন্ধ করি বই থাকছে, কুনু মাত মাতে না। যে সময় রোহিঙ্গা ই দেশো আয়, আমি নিজে শুনছি খবর, আমি ইতা দেখি না, ইতা শুনিও না। যে সময় রোহিঙ্গারে আক্রমণ করিয়া অবায় পাঠাইছে বাংলাদেশ বায়, অউ সময় তুর্কির রাজা উর্দেগানে কইছে, "জনাব, সৌদির বাদশারে, দয়া করি আপনে যুদ্ধর ঘোষণা দিবায়, প্রতিশোধ করতে অইলে ইটা আমি করমু, আপনার সৈন্য দরকার নাই, আমি খালি আপনে অনুমতি দিবায় মারবার দায়।" 1 ঘন্টার ভিতরে বার্মা নামক রাষ্ট্ররে এশিয়ার মানচিত্র থাকি মুছতে না পারলে আমার নাম উর্দেগান নায়। হে কুন্তা মাতিছে না, হে যায় কিউবা, আমেরিকা, হনো গিয়া রঙ্গমঞ্চ করার দায়। এই শয়তান মুনাফিক। মানে আমরা মাতরাম কিতার দায়, আমরা গরিব দেশের মানুষ, আমরার অনেক মানুষ আছে সৌদি বায়, অনেক মানুষ সৌদিত কাজ করি ভাত খায়। অনে আমরার সরকারর অইলা ক্ষমতা নাই, আমরার অস্ত্রও নাই, টেকাও নাই। তারার অস্ত্র আছে, টেকা আছে, স্বয়ং আমেরিকা, ব্রিটেন আইয়া অউ দেশো কাম কইরা ভাত খাইয়া যায়। সমগ্র দুনিয়া তারার কাছে কাবু আছে, সমগ্র বিশ্ব তারার তেলে চলিয়া যায়। আমেরিকা তেল নাই, লন্ডন তেল নাই, ফ্রান্স, জাপান তেল নাই। তেল সম্পূর্ণ আল্লায় দয়া করি দিছইন আরব সাগর বায়। পাইপ লাগাইয়া আস্তা জীবন তেল তুলবায়, শেষ অইতো নায়। দুনিয়ার হকল মানুষে মাথা খাটাইয়া ব্যবসা কইরা চালান ছাড়া পয়সা কেউর নাই, হকলে চালান খাটাইয়া পয়সা পায়। এই আল্লার নবী অকলর দোয়ায় আরবর মানুষে বিনা চালানে তেল বেচিয়া ভাত খায়। তে নবী অকলর দোয়ায়। অখানতা মনে করতো, অবশ্যই ইতায় যুদ্ধর ডাক দিতো। যে আমরা মুখায় সব মানষে চাইয়া বই থাকছে, আমরা হারামাইন শরীফাইনর ইমাম, নবী আমরার দেশো আইছইন, কুরআন আল্লায় আমরার গেছে নাজিল করছইন, সবে আমরারে ফলো করিলায়, আমরা ইলা মুখ বন্ধ করলে অইতো নায়। অউ চিন্তাখান করতো, তা অইলে আজকে ইতা অইতো না। দুরূদ শরীফ পড়ুক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। নেটর মাঝে আমারে এক ছেলে দেখাইছে, এক ছেলে দেখাইছে, "হুজুর দেখউক্কা, 3 বছর না 4 বছর এক ছেলে পাথর দি খেলায়।" মা আইছে, কয়, "এই, খেলাস কি? তুমি পাথর দি খেলবায়, এই অর্থে তুমার জন্ম নায়। তোরে জন্ম দিছি রে যুদ্ধত শহীদ অইবার দায়, পাথর লইয়া হরে ইটাইয়ায়।" আল্লাহু আকবার। তোরে জন্ম দিছি রে যুদ্ধ করার দায়, খেলা বন্ধ কর, পাথর লইয়া যুদ্ধ গিয়া কইরায়। আল্লাহু আকবার, আল্লাহু আকবার। ইতা অবস্থা দেখলে কইলে, "ওরে বন্ধ করিলে, দেখাইস না আর আমারে, দেখাইস না।" কিতা অইলাম মুসলমান আমরা? আমরার হুঙ্কার হুনলে কাফিরর ভিত কইলজা কাঁপি যায়। আজকে আমরার মুসলমানরে বিলালে যেলা ইঁদুর ধইরা খেলা দেখায়, আমরা মুসলমানরে লইয়া অলা বারবার খেলা দেখায় কাফিরে। হায় রে, আমরা মুসলমান কিলা ইতা অইলায়? আমরার অস্তিত্ব কই আছিল, কই আইলাম? সবের ঊর্ধ্বে তোদের মাথা, মাত্র কয়েকশো বৎসরের কথা। পৃথিবী কম্পিত ছিল তোমাদেরও ত্রাসে, দাসখ্যাতে আজ নামটা লেখা অশিক্ষার দোষে। ভাগ্যে ছিল এমনি দশা, আর জানি কি হবে শেষে, কাঙ্গাল হইলাম আপন দোষে। আমরা মাঠ ঘাট ছাড়িয়া, রাজ্য ছাড়িয়া, আমরা মসজিদো আইয়া খানকা থামাইয়া, আজকে আমরা ভাইয়াইন্তরে যায় মারিয়া, আমরার পুলিশে খবর জানে না, আমরার আর্মি খবর জানে না। এ প্রতিরক্ষা বাহিনী কিতা প্রতিরক্ষা করতায়? যদি ভাইরে মারিয়া যায়, ভাইর রক্ত খাইয়া যায়, তুরা অস্ত্র ভারত লইয়া ঘরো ঘুমাইবায়, ইতা অস্ত্র দি কিতা করতায়? ই কামান কুনো দাগাইতায়? অউ তো দাগাইবার সময় যায়। প্রত্যেক মুসলমান প্রতিরক্ষা বাহিনী নীরব, আত বান্দা, মুখো তালা মারা। ইতা কিতার দায়? যে তোরা কারে মারতায়, ইতা অস্ত্র দি কিতার শহীদ অইলায়, কি সৈনিক অইলায়? তোরা কি রক্তর ধমনীত চেতনা নাই? আল্লাহ, আমরা বড় অসহায়, জানি আমরার কথা হুনতো নায়, হুনউক না, দেখের আল্লায়। আমরা মুসলিম, আমরার মধ্যে আছে ইমান। ইমানর দায়িত্ব অইলো এক ভাইরে মারলে আরক ভাইরে চেষ্টা করতায়। ইতা আইয়ামে জাহিলিয়াত আছিল বা, মুসলমানিত নায়। আইয়ামে জাহিলিয়ার তিনটা গুণ, প্রতিবেশীরে উদ্ধার করতো, বিপদে অইলে ঝাঁপিয়া পড়তো। আইয়ামে জাহিলিয়াত আত্মীয়তা রক্ষা করতো, বৃদ্ধা নারীরে তালাক দিত না, জীবন যাহাতে বিপন্ন না অইয়া যায়। ইতা আইয়ামে জাহিলিয়াত তিনটা গুণ বড় ভালা আছিল। প্রতিবেশীরে মারলে প্রতিশোধ নিত, একজন ভাইরে মারলে প্রতিশোধ নিত। কিতা হুজুর অকল, একটা কদুরে কেন্দ্র করিয়া 40 বছর যুদ্ধ অইছে না? একটা কদুরে কেন্দ্র করিয়া 40 বছর যুদ্ধ অইছে, প্রতিশোধ নিছে। আমরা মুসলমান, আমার ভাইরে মারে, আমরা মারতাম পারি না, আমরা কইতাম পারি না। কুন জাতর মুসলমান অইলায়? ইতা মুনাফিক মার্কা মুসলমান, ইতা ইহুদি মার্কা মুসলমান।